ขอบคุณ MSL ไลฟ์สตรีมด้วยนะคะ วันนี้ถ่ายทอดสดหมอลำ ตอนนี้คนเขาเบิ่ง 76 ล้านคน สิ 100 ล้านแล้ว โอละนอ เอาละบัดนี้ว่าคันสาธุ สาธุ สาธุ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ล้วนแต่นอพุทธัง ตลอดทั้งคุณบิดามารดา คุณครูบาอาจารย์ ขันเจ้าถิ่นเจ้าฐาน ขันเจ้าบ้านเจ้าเมือง ตลอดทั้งแม่เจ้าธรณี ลาจังว่าสาธุเด้อ ผู้ข้าลำมื้อนี้ ให้มาปกมาบัง ให้มากาง ให้มาลำ ยามลำ โอ้ยละนอ พระคุณ น้องเคยไปไสวะ จงเลงเบิ่งไม้สีส้มแนวขึ้นอีกจักหน่อย ป้ายเดินก่อน มื้อนี้บ่แม่นเครื่องผู้ไก่เด้ ผู้ไก่เด้ น้องเคยคักๆ ได้เครื่องนี่ ผู้มิ่งนี่ จัดตรงเลง อันนี้มีศักดิ์เป็นแม่ป้าเพิ่น แล้วแม่นว่าเด้อนาย แม่นว่าเด้อนาย ข้าสาธุเด้อข้าจะยกมือไหว้ มือไหว้แต่คุณครูผู้สอน กับคุณครูบาอาจารย์ ข้าจะยกใส่เขา ใส่เขาทะเวลาไหว้วางเสียง เทียนขันหน้าขอนิมนต์ออกปอง เทียนขันหน้าขอนิมนต์ออกปอง ของอาจารย์สั่งไว้เติมมาตั้งแต่ขอให้แนะนำข้าเจรจาจับใส่ ไหลเด้อบ่ไหลออกมาดังน้ำ ดังน้ำผู้ยามผู้ยามผู้คนมาในทานละนาหน่อยใหญ่ ไผนั่นคือไผได้ยินแล้วยอง แล้วยองข้างผู้ผู้นำ พอได้แล้วขอให้จำได้น้อม เตน้อมถนอมถึงยามผากบางที่เด็กน้องน้อยสาวแสบแม่สม พ่อเอ้ยพ่อขอให้จิตจอดลง จอดลงมาลงมาดีทางเมือง คุณนั่นเด้อคุณพระสงฆ์องค์การ องค์กาละโมสามเณรน้อย มาคอยเลี้ยงเยี่ยมพ่อแถมตัวทุกปี ให้เด้อพ่อก็ในคณะมื้อนี้ มื้อนี้สิรำแข่งขัน คุณนาคละละมัวอยู่ในดิน ขอบคุณสิ่งนี้สนองคุณธรรม เป็นบุญคุณกรรมให้มาบังมาเยี่ยม มาเยี่ยมพระเตรียมตัวทุกสิ่ง ปิงคลาพาเจ้านางผู้โหระหันไป ทุกสารคนละพ่อบิดา ไปทุกสารคนแม่มารดา คุณครูบานีสนอจัวนี้ หมดที่ในพระสยามผู้นั้นมีสมองเป็นใหญ่ เด้อข้าพระดำดอกไม้ผู้ชาบ้านแก่นธรรม ทุกสิ่งละสกุลลูกศักดิ์สิทธิ์คอยมานี่มีละแห่งตัวตัวข้า คุณครูบาสาละน้องคุณอ้อ คุณอ้อขอให้นำมาสอยอย่าได้ตกต่ำต้อยผู้ถอยลาทาเสีย ทาเสียผู้ถอยลาทาเสีย สาธุ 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 คุณครูบาอาจารย์ คุณพ่อคุณแม่ พวกเจ้าถิ่นเจ้าทาน เจ้าบ้านเจ้าเมือง แม่นางธรณี ลูกทำการแสดงมื้อนี้ ให้ถืกอกถืกใจเจ้าภาพศรัทธา ให้ถืกหูถืกตา พ่อแม่พี่น้องผู้มารับชมทางคณะเจ้าภาพมื้อนี้ ทุกท่านให้มาเยี่ยมมายามพ่อแม่พี่น้องนะคะ บ้านเฮา คณะเจ้าภาพเก่าอีกจักแปดเก้าเทื่อพุ้น งวดวันที่ 1 นี่ก็ให้มาหาแหน่เด้อแม่เด้อ 12 ล้าน เจ้าภาพเฮาสิถืก จอดไว้เว้านำพี่นำน้องซะก่อน อาจารย์นักดนตรี ตะวันการดนตรี แถวเขตอำนาจเจริญ มุกดาหาร ชานุมาน เพิ่นสัมปทานไปเบิดแล้วแถวนี้ ผู้อื่นบ่ได้มาดอก เอาล่ะ บัดนี้ขึ้นฮ้านมาจั่งซี้แล้ว บ้านใดขั้นแรกคือการยกอ้อยอครัว เพิ่นก็จั่งว่าเฮือนมีพ่อก็มีครู จี่ปูมีว่าน ปูสาดเบิ่งเหลื่อมเบิ่งลาย ของหมู่นี้นั้นความบ่ได้กายบ่เป็นตัวละแม่ บ่ว่าสิเป็นหมอลำน้อย บ่ว่าสิเป็นหมอลำใหญ่ ขึ้นฮ้านมาก็ต้องระลึกนึกหาคุณครูบาอาจารย์ เพิ่นว่าผู้ใดประมาทลบหลู่บุญคุณผู้นั้นสิเจริญลง เพราะฉะนั้นแล้วผู้ข้าลัดดาวัลย์ ชัยภักดิ์ ขอยกใส่เกล้าเฒ่าไว้เหนือเศียร คุณอาจารย์หนูรงค์ ชัยภักดิ์ คุณอาจารย์ดอกอ้อ จันทร์เมือง ผู้ประสิทธิ์ประสาทวิชาร้องวิชาลำให้ผู้ข้าได้เป็นหมอลำเฒ่าซุมื้อนี้ค่ะ แล้วบัดนี้ก่อนสิไปหน้ามาหลัง ก่อนสิไปหลังมาหน้า 10 นิ้วผู้ข้าลัดดาวัลย์ ชัยภักดิ์ ขอกราบคารวะสิ่งศักดิ์สิทธิ์ที่ปกปักรักษาสถานที่แห่งนี้ เจ้าที่เจ้าทางแม่นางน้อยธรณี แล้วต่อรองลงมาขอน้อมกราบนมัสการพระเดชพระคุณเจ้าทุกรูปทุกองค์ ผู้เป็นประมุขประธานฝ่ายสงฆ์ทางพระพุทธศาสนา แล้วที่ลืมบ่ได้นั้นขอกราบสวัสดีไปทั้งคุณพ่อผู้นำหมู่บ้าน คุณพ่อผู้ใหญ่บ้านสหพันธ์เมือง คุณพี่ อบต. คุณพ่อกำนันฝ่ายรักษาความสงบทุกกำทุกฝ่าย แล้วที่ลืมบ่ได้อีหลีขอกราบสวัสดีคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพ แล้วก็คุณพ่อคุณแม่ ผู้เป็นเฒ่าเป็นแก่ ผู้เป็นพ่อเป็นแม่ ผู้ฮู้หลายเห็นหลาย ผู้ฮู้น้อยเห็นน้อย ผู้มีการศึกษาเจริญ ข้าราชการ พ่อค้าประชาชน ที่มาร่วมสโมสรสามัคคีทำบุญแล้วก็มาให้กำลังเอิกกำลังใจหมอลำหมอแคนในค่ำคืนวันนี้นั้น ผู้ข้านั้นขอออกตนออกตัวซะก่อนแม่ ขึ้นสู่ฮ้านขึ้นสู่เวที หากว่าเฮ็ดอันใดออกไปบ่ถืกหู แสดงออกไปบ่เป็นตาดูแก่ตา ขออภัยพ่ออภัยแม่ เพิ่นก็ยังว่าสี่ตีนย่อมพลาด นักปราชญ์ย่อมหลง หงส์คำถืกบ่วง ควายบักตู้ตื่นไถ สิประสาหยังได้กับคนย่างสองขา ตั้งแต่ควายไถนาสี่ขากะยังล้ม ผัวเมียคบกันแล้วแท้งลูกกะยังปืน เมียบ่จับใส่ให้บ่มีเข้าง่ายดาย ง่ายดายบ่มีเข้าง่ายดาย อันนี้แม่นผู้ข้าออกตนออกตัว เพราะว่าคนฟังน่ะหลายคน หมอลำมื้อนี้นั่นสองปาก อยากหัวใจเทื่อสิถืกใจคนใด เพิ่นว่าจั่งซี้ตัวละแม่ เพิ่นว่าหน้าหน้าจิตตัง คนนั้นมักบ่คือกัน มนุษย์ขี้เหม็นเด่นแก่น มักไปห้อยแง่พันงอน เอาแน่นอนอีหยังก็บ่ได้ บางคนมักแกงไก่ บางคนมักแกงปลา บางคนมักกัญชา บางคนมักเหล้า ตั้งแต่พี่หมอลำนี่ก็ยังมักเด้า มักเด้า มักเด้า อ้าว มันคือแอวหวานแท้วะ มักเด้าแม่นอีก มักนอนหงาย บาดเศร้าแล้วแทบตาย ว่าแม่นคนเป็นลอย เบิ่งเหล้ากะจนจอย บ่แม่นเป็นช้างหมี อันนี้บ่แม่นช้างหมีดอกแม่ ช้างสาก มื้อใดก็จับแต่สากตำอยู่ว่าซั่น ขายตำบักหุ่ง มื้อนี้สั่งบ่ห่อมาให้กินนำบุล่ะ เอามื้อนี้หันมาเว้านำเจ้าภาพศรัทธาซะก่อน ผู้เพิ่นสร้างน้ำกระทำบุญขึ้นมาจั่งซี้แล้ว เพิ่นว่าเว้าพื้นการทำบุญนี่เนาะแม่เนาะ เพิ่นว่าเว้าพื้นการทำบุญนั้นได้ทำไปหลายอย่าง เฮ็ดอันใดก็ซ่างแล้วแต่ศรัทธา แล้วแต่เจตนาจิตใจอันกล้าปรารถนาได้แท้นิรพันธ์ เพิ่นว่าอยู่กับเจตนา เฮ็ดอันใดก็ได้ใจตั้งต่อกัน เจตนานั้นแยกออกเป็นสาม คือมูลเจตนาต้องอาศัยมูลเขาได้ยินคำสอนสั่ง จิตใจเลยรับรู้ โอ้ย ทานพร้อมพำกัน อัปปะลัมปะละเจตนานั้นใจต่อของทาน บ่มีเศร้าจักยาม ผ่องไหลทั้งน้อย พร้อมทั้งเวลาซ้ำทำไปเจ้าทุกท่า ยังบุพพเจตนามีใจตั้งต่อแล้วมาตั้งแต่เดิม ตั้งแต่เริ่มชาติก่อนเคยหา ปรารถนายังทานก่อกุศลอันกล้าเจตนามีแล้วจั่งทำบุญทานทอด เอาศรัทธาเสือแล้วใจมั่นว่าแต่งเอา อันศรัทธานั้นเจ้าสิมีอยู่ในใน คือศรัทธาสัตย์ไทย สัตย์อาศัยนำไว้ สัตย์อาลัยนำพร้อมขนิงนำของเก่า ทานไปแล้วปากเว้า ทานแล้วจมนำ ศรัทธาหัวเต่าซ้ำเว้าบ่แน่สัจจา คนกลับไปกลับมาผ่องไหลทั้งน้อย เรียกว่าหอยคำเว้าศรัทธาคือเก่า หดออกเขาคือเต่าเพิ่นก็เลยได้เว้า โอ้ย คนเฒ่าเพิ่นจา มื้อนี้เด้อ คณะเจ้าภาพของเฮาได้สร้างก่อกองบุญ ก็สมบูรณ์มีครบแจกทานมีพร้อม ยอมทานได้สละของทุกอย่างพร้อมทั้งเงินบาทเป็นทานแล้วบ่จมนำ บาดนี้ลำสิลำส่งอวยพร ผู้ใดอยู่ใกล้ของลั่นของให้แน่เด้อค่ะ สิส่งพรให้เจ้าภาพศรัทธา ตีของดังๆ ให้แน่จักสามเทื่อ เป่าแคนคีย์อีจ้า อาจารย์นักดนตรีเฮาไปบัดนี้ บัดนี้ลำสิลำส่งอวยพร สาวหมอลำงามงอนสิส่งพรแถมท้าย พร้อมทั้งศรัทธาไทยผู้ทำทานบริจาค หากได้ใส่ยิ่งแล้ว โอ้ย คือแก้วหน่วยมณี คุณพ่อคุณแม่ศรัทธาเอ๋ย เจ้าทำบุญมื้อนี้ให้มีแต่ความสุข อันตรายภัยทุกข์อย่าสู่มีมาใกล้ อันว่าโพยภัยไข้หวัดไอให้หลีกห่าง บุญเจ้าได้ก่อสร้าง อย่าไม่มางหัง ปรารถนาเงินให้ไหลมาเป็นกอง ปรารถนาทองให้ไหลมาเป็นสัง ให้นั่งกินนั่งใช้ อย่ามีแห้งว่าเหี่ยวบาง สนุกกินสนุกสร้าง เป็นขุนนางเด้อเอองค์ มีเข้าถงชาติหน้าพุ้นพระลาเจ้าสู่นิพพาน หลานผู้มาลำลองสิแถมพรอยู่ซอย สาธุเด้อคุณพ่อคุณแม่เจ้าภาพ พ่อแม่พี่น้องผู้มาฟังร้องฟังลำเอ๋ย อายุยืนให้ได้ 100 นอไปหน้า อย่าสิงวยศรัทธาเอ๋ย เอ๋ย เอ๋ย นอละนา ขอบคุณค่ะ โอ้ย ขอบคุณเด้อ ผู้เอาน้ำมาให้คุณพ่อเฮา อ่ะ ขอบคุณ ขอบคุณทั้งคณะเจ้าภาพผู้อื่นเอาน้องนุ่งค่ะ ซอยกันซอยงานมื้อนี้นะคะ ขอให้พี่น้องมีความสุข ขอให้เจ้าภาพจงเจริญ คิดเงินให้ได้เงิน คิดทองให้ได้ทอง ขอให้เงินไหลนอง ขอให้ทองไหลมา แม่นเจ้าภาพของเฮาสิรวยอยู่แล้ว ก็ขอให้รวยกว่าเก่าเด้อค่ะ รวยรวยยิ่งยิ่งขึ้นไปเป็นเศรษฐี มหาเศรษฐี พร้อมกับพ่อแม่พี่น้องผู้มาฟังร้องฟังลำ มีหนี้มีสินก็ให้เบิดหนี้เบิดสิน เจ็บป่วยอันไหนก็ขอหายจากโรคจากภัย เดินทางปลอดภัย ชีวิตรุ่งเรือง มั่งมีศรีสุขทุกทุกท่านก็แล้วกันค่ะ อ่ะ เดินก่อนพี่อาจารย์นักดนตรีเฮาบัดนี้